촉촉해 하더라고. 자기가 싫으면은 거부 의사를 보이는데. 그러니까 남편은 이제 오늘 그런 얘기를 하는 거야. 얘네들은 애초부터 우리를 쫓아내려고 했던 사람들이라고. 그러니까 그 얘기를 빠뜨리지 말래. 그래서 맞다고 그랬지. 보자마자부터 야 미친년아 이사가였으니까 맨날. 그게 나한테는 굉장히 상처였어요. 어떻게 나를 보자마자 나를 뭐를 한다고 나를 이사가라고. 지네들이 뭔데 나를. 그게 기가 막힌 거야. 아니 지네들이 뭔데 주거권까지 지네들이 좌지우지해. 그게 좀 쇼킹했어요. 그 말 듣는 순간. 의식주는요. 인간의 본능적인 욕구예요. 의식주는. 필수적이고 사람이 생존하는데. 근데 그걸 지가 뭔데. 그러면 지가 이사 가라 그러면 이사병을 다 대줄 거야? 지금까지 3년씩만 살고 간신히 3년 채우고 이사 가게 만들었거든. 그러니까 그게 습관이 된 거야 얘네들은. 그 재미를 붙였다는 그 증거예요. 나 지금까지 그러고 살았거든. 3년밖에는 겨우 못 살고 다 도망갔거든. 지금 가스 심해요 여기. 도망갔거든. 그 너도 가 이 말이었어요. 요약하면. 근데 이런 말을 경찰이 듣냐고요. 자기네들 불편하면요. 바쁘니까 가야 된다고요. 경찰도 우리 집 형식적으로 와요. 괜히 와서 한 번씩 들여다보는 거. 그 짜증나는 거 이제는. 오는 게 귀찮은 거예요. 형식적으로 와요. 형식적으로. 어떻게 왔냐 그러면 뭐 시끄럽다 그래서 왔대 처음에. 그래서 아니 내가 지금 시끄럽게 한 게 뭐가 있는지 나 아무것도 안 했는데 뭔 소리냐고 내가 그러고. 그때 또 한 번은 그 다음부터는 또 순찰 돌다가 들어왔대. 그것도 무슨 소리가 나서 들어왔대. 엊그제도 이틀 2, 3일 전에도 들어온 거야. 저 왜요 그랬더니 좀 저기 지나가다가 들렸대. 그러면서는 뭐예요 그러는 거. 무슨 소리예요 그런 거. 그 2층 개가 가스 냄새가 심하면 개가 막 짖거든. 그래서 어디 개 있냐 나보고서 아니요. 우리 집 개 키우면 개 죽어요. 2층 개가 가스가 심하면 내가 정말 힘들 때는 개도 막 짖는다 그랬지. 개가 막 짖어요. 2층 개가. 202호 개가. 내가 여기다 개 너무 키우고 싶어요. 혼자 있으니까 심심하고 우울증 있으니까. 근데 죽을까봐 못 키워요. 와갖고 가스 마시고 빼들빼들 말라가고 비실비실거리면 그거 어떻게 내가 자책감이 들 텐데 그걸 어떻게 보냐고. 기가 막혀.